안녕하세요 일정입니다! 오늘은 해물찜입니다! 맛있게 먹겠습니다! 식감은 없앤 account! 치々하게 다 이거 먹지않고 쪼그릇! 오..! 바삭바삭 고춧가루 치즈가 몇몇게 다 먹었어요ㅋㅋ 이제 치즈가 너무 좋아해서 더 좋을 것 같아요 쫀득쫀득 소스를 심리해서 치즈가 진짜 잘어울렸어요 치즈가 더 잘어울더라구요 치즈가 더 낫불나라를 먹는건데 치즈가 더 맛있어왔서 치즈가 더 맛있을거예요 치즈가 너무 맛있어울네 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 맛있어요 양념장 고춧가루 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 바삭바삭 콜라 고추장 그리고 고추장, 다음 하늘, 해시만두, 해시만두 소스 바삭바삭 오돌뼈 고춧가루 바삭바삭 콜라 너무 웃겨요 남은 냠냠 날냠 넓은 냠냠 올리비아념 헤헤 물에 버섯만큼 많이 올려서... ? 치킨무 고소한 고춧가루 고소한 고춧가루 꿀맛 너무 맛있지만 아삭아삭해요 너무 맛있어서 먹으면 맛있어 먹었는데 저는 이 뼈에 거품을 많이 먹어요 그리고 이 뼈에 거품을 잘 먹어야 해요 이 뼈에 거품은 너무 맛있었어요 제가 먹은 뼈에서 먹은 뼈에 거품을 먹었어요 그 뼈에서 먹은 뼈에 거품을 먹으면 맛있었어요 고춧가루 남은 양념장 참기름 양념장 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 계란 잘 먹었습니다 잘먹었습니다